안녕하세요. 연우입니다. 오늘도 아침에 거의 7시가 다 됐어요. 아침에 방송도 이렇게 시작하면서 아침 인사 잠깐 하고 또 제품에 대해서 잠깐 소개하고 그럴 겁니다. 잠시만요. 좀 옮겨야 됩니다. 제품 잘 보이게끔 해서 이렇게 방송을 시작하겠습니다. 아침에 이렇게 나오면서도 좀 이렇게 아주 막 덥다 그런 게 아닌 좀 어중뛰네, 좀 더운 것 같기도 하고 좀 약간 아직도 좀 썰렁한 기분이 드는 것 같아 라는 생각이 듭니다. 반팔 입었는데요. 좀 약간 저만 그런가요? 저만 그럴 수도 있습니다. 너는 또 이렇게 어제도 방송했고 오늘도 하지만 이제 항상 느끼는 게 하루하루 이렇게 지내면서 시간이 흘러가면서 또 연휴를 보내고 오셔서 어제 첫 출근하셨고 또 때로는 버겁고 힘들고 몸이 피곤해 막 그러면서 하루하루 또 오늘 수요일이죠. 그러면 또 2, 3일 하다 보니까 주말이 오고 이런 것 같습니다. 하루하루 지내는 게 맨날 반복되는 생활이지만 거기서 양념을 추가하듯이 다른 부분이 조금씩은 일어나지 않나라는 생각이 듭니다. 이렇게 이제 아침에 이제 일어나서 모든 저기 하고 또 출근해서 커피 한 잔 먹고 그러고 이제 하면서 이제 방송을 이렇게 키거든요. 그래서 또 하루 아침 인사로 시작하면서 중간에 소음에 대한 그런 부분도 이제 얘기하고 그리고 방송 마무리하고 또 하루를 또 똑같아요. 그죠? 저도 보내는 게 똑같아요. 저도 일을 하고 오늘 할 부분에 대해서 이렇다 막 그런 짜잖아요. 오늘 또 말일이잖아요. 여러분들도 참 바쁘고 모든 분들이 바쁘기도 하고 월급 저기 하시는 분들은 뭐 들어오는 월급 날이 있고 하니까 거기에 맞춰서 또 다 같이 이렇게 자기에 맞는 저기를 살아가는 거 아닌가라는 생각이 듭니다. 오늘도 제가 항상 얘기하듯이 스트레스 이렇게 받잖아요. 그러면 이렇게 내 스스로 가다하게 막 하다 보면 짜증이 나잖아요. 그러면 하루 기분이 좀 많이 안 좋은 것 같아요. 그게 왜 우리 옛말에 이어진다라는 그런 저기도 많이 갖고 있잖아요. 근데 그 당시에 좀 기분 나빠 털어버리면 또 하루 또 무난하게 가지 않나라는 생각이 듭니다. 연우의 생각입니다만 그런 생각이 들어요. 지금 현재 이 기분을 갖고 계속 하루 종일 그런다면 하루 종일 진짜 기분 나쁜 하루가 되잖아요. 네, 좀 제가 항상 이렇게 날려버리시고 기분 좋게 오늘도 하루 즐거우셔야 모든 일이 다 이렇게 풀리는 거 아닐까 하는 생각이 듭니다. 저도 그러거든요. 모든 사람은 스트레스 안 받는 일이 없잖아요. 그러니까 여러분들 모든 분들이 다 이렇게 뭐 할 때는 좀 날려버리시고 제가 이렇게 사는 여기에서도 오늘 이게 뭔가가 이렇게 돼야 돼. 근데 이렇게 안 될 때가 많아요. 저 혼자 사는 세상이 아니다 보니 그런 경우가 많더라고요. 제가 이렇게 항상 느끼는 거지만 오늘 진짜 내일 진짜 막 그런데 그게 제 생각대로 이루어지지는 않는 것 같아요. 모든 삶이라는 게 그런 것 같아요. 그리고 모든 이런 생활과 뭐 공간 속에 숨쉬는 공간 속에서 다 똑같이 그러고 사는 거 아닌가라는 생각이 듭니다. 자그마한 거에서 스트레스 되게 많이 받거든요. 모든 분들이 다 똑같다라는 생각이 듭니다. 뭐 하나 작은 거에서부터 뭐 큰 것까지도 되게 저희 그러잖아요. 연우 같은 경우는 작다 보니까 이 작다 하는데 그 말은 하지 않겠습니다. 이제 이 공간 안에서 이루어지는 게 요만큼이면 되게 큰 저기 하시는 분들은 그거에 맞게 또 큰
저기가 짜여져 있는 거 아닌가. 그분들도 스트레스 어마어마 받으시겠구나 그런 생각을 많이 합니다. 이런 우리 생활 속에서 그 작게 이렇게 작은 스트레스가 어마어마하게 큰 이렇게 화장을 줄 수도 있어요. 그런 기분 내가 내 스스로 이렇게 해서 풀어야지 안 그러면 그게 되게 크게 모두게 갈 수 있다라는 생각도 해봅니다. 이런 생각하면서 하루하루 그렇잖아요. 버텨가고 살아가고 저는 이렇게 크게 저기 하시는 분들 스트레스 어마어마하시겠다. 저는 5가지를 본다면 그분들은 100가지, 1000가지일 수도 있고 몇 가지일 수도 있지 않을까. 왜냐하면 모든 부분에서 하나하나 다 이루어져야 된다는 그런 저희가 있잖아요. 내가 이렇게 저기 하지 않는다 해도 그 부분에서 밑에서 막 사인부터 해서 뭐 어떻게 해야 됩니다. 뭐또 보고받고 뭐 하고 모든 게 참 어마어마할 것 같은 생각이 듭니다. 여러분, 이 모든 분들이 스트레스 이렇게 덜 받는 하루 되셨으면 좋겠습니다. 연말에도 말에는 또 다 말과 초는 또 시작하는 적이다. 말에는 또 마무리 짓는다라는 그런 적이잖아요. 근데 그게 말이라고 해서 모든 게 이렇게 마무리 짓는 부분이 있지는 않는 것 같아요. 저는 그렇게 생각합니다. 이제 다시 층간소음에 대해서 또 오늘도 또 다시 시작하겠습니다. 화이팅 하세요. 이따 또 제가 화이팅 하세요 막 할 건데요. 힘내자고요. 힘들래죠. 제가 계속 얘기하지만 링크에 보면 제 이 제품에 대해서 다 나와 있어요. 성적서도 거기에 있을 거예요. 받은 범위. 저희는 20%에서 거꾸로 막 저기 했을 때는 40까지도 하는 그런, 저희는 이제 반대식으로 나와 있다. 그거에 대한 설명도 어떻게 진짜 전문적으로 해서 막 이렇게 하는 부분은 제가 설명을 못해요. 여기서 하다 보면 진짜 그냥 10분에 5분에 끝나는 그런 과정이 아니다 보니까 그 부분에 대해서는 제가 이렇게 얘기하지 않아요. 보면 여기 밑에 댓글 쪽에 보면 링크 있어요. 거기에 들어가시면 저희 그 제품에 대한 거 볼 수 있어요. 그리고 많은 이제 제가 한 달 동안 한 달이 좀 넘었나요? 그동안 이렇게 방송하면서 느끼는 것도 많고 내 생각대로 다가서는 이렇게 어떤 뭐 제가 인연이라고 얘기하죠. 그런 저기도 공토 쪽에서 이루어지고 있지만 그 부분에서 어떤 확실한 확담 뭐 이런 부분은 좀 이렇게 되게 이해라고 아니에요. 이해라고 하면 안 될 것 같고요. 모든 부분에서 좀 그런 것 같아요. 제가 아무리 얘기를 하지만 좋다고 얘기를 하고 보여준다 하고 뭐 한다 해도 이렇게 모든 거에서 다가서지 않으면, 저한테 이렇게 다가오지 않으면 모든 게, 제가 여기 있잖아요. 그죠? 이렇게 다가오지 않으면 모든 게 쉽게 이루어지진 않는다는 생각이 듭니다. 네, 연우는 그런 생각을 해요. 대한민국에서 뭔가를 한다면 대한민국에서 이게 출발되는 게 아니라 해외 쪽을 통해서 다시 대한민국으로 오는 부분이 더 빠를 수도 있다는 생각을 하는 사람입니다. 왜냐하면 어떤 이 줄에서 한 다음부터는 그게 이렇게 갈 수도 있어요. 하지만 연우가요, 이렇게 연우가 느끼는 거를 얘기하는 거예요. 생각을 얘기하는 거고, 그러기 때문에 다른 쪽으로 오해는 안 해주셨으면 좋겠어요. 연우가 느끼는 건요, 어떤 걸 느끼냐면요, 대한민국이라는 말을, 제가 여기 있기 때문에 대한민국이라고 하지만,
저 같은 경우, 연우 같은 경우 어떤 생각을 하냐면, 이 나라의, 대한민국의, 뭐, 어디 나라의, 뭐, 그런 얘기는, 좀 이렇게 부분적으로 하기 때문에 그런 거지, 그걸 뭐 딱딱 정해서, 야, 여기는 여기, 이 나라는 어떻대, 그런 얘기를 하는 게 아니에요. 오해하지 말아주셨으면 좋겠어요. 그 부분에서 왜 그렇게 얘기하냐면, 제가 지금 이곳에 살고 있어요. 태어난 곳도 대한민국이고, 그렇기 때문에 그런 얘기를 하는 거입니다. 제가, 저기 어디 다른 나라에서 태어났으면 거기서도 그런 얘기를 하겠지요. 그 나라에 있으니까. 근데 제가 느끼는 건, 무엇을 느끼냐. 좋은 제품 하잖아요. 그러면 내가 살고 있는 이 나라가 아닌, 외국으로, 다른 나라로 이렇게 통해서 다시 역수입을 해와야 되는 조건이 되면, 되게 잘 될 수도 있겠구나라는 생각 많이 해요. 모든 부분에서. 제가 개발 쪽에서 얘기하는 거예요. 이렇게 또 작은 얘기를 하는, 이렇게 저처럼 이렇게 조그맣게 하는 여기들은 그런 걸 많이 느껴요. 얘기들, 오너들이나 뭐, 대표님들이나 밑에나 이렇게 얘기하면, 이거 하면 반대로 역수입이 되면 되게, 이거 진짜 좋은 제품이야 라고 하는 경우가 많은 것 같아요. 느끼는 게 그래요. 그래서 연우도 그래서 그런 부분적으로 많은 생각을 하고 있어요. 내가 지금 이곳에서 아무리 좋다고 얘기를 해도 이루어지는 게 쉽지가 않아요. 차라리 다른 곳하고 이루어지는 게 더 빠르지 않나라는 생각을 할 때도 많아요. 그런 부분도 어마어마하게 생각을 합니다. 왜냐면 여기서 지금 내가 아무리 뭘 어떻다 저떻다 좋은 제품이다 물건 하나를 갖고 얘기하는 거 아니에요. 모든 게 그런 부분에서 통해서 이렇게 들어온다고 하면 인증이 되는 거잖아요. 다른 나라에서도 이만큼 좋아서 바로 역수입이 돼서 들어온다고 하면 되게 좋은 부분적으로 얘기할 수도 있는 상황이 되는 것 같아요. 그런 걸 많이 느껴요. 이곳에서, 제가 있는 이곳에서 순조롭게 이렇게 하는 건 시간이 너무 많이 걸리더라. 그러면 이 사람이 이걸 하기 위해서 많은 투자를 했어요. 많은 뭔가가 이렇게 하기 위해서 했어요. 시간 투자, 뭐 투자, 이렇게 뭐 어마어마한 돈을 이렇게 그러잖아요. 이렇게 조금 이렇게 왜 국을 만들었을 때도 이렇게 구멍이요 조그맣게 물이 막 흘러요. 그러다 보면 이게 점점 확 무너지죠. 그런 식으로 작은 돈을 해서 이렇게 작아요. 작은데 계속 이렇게 하다 보면 쌓이면 그것도 무시 못하는 그 정도가 된다라는 생각이 듭니다. 그래서 이렇게 하시는 분들도 그런 부분 다 해놓으라고 하잖아요. 1차적으로 다 해놔. 네 스스로 모든 거 완벽하게 다 해놔. 그 다음에 내가 검토해 볼게 라는 저기들을 많이 하세요. 그런데 누가 그런 말씀 하시더라고요. 뭐든 이런 개발을 하든 뭐든 있는 사람이 해야지 없는 사람 할 수가 없어 라는 말. 맞아요. 그 말이 맞아요. 사실은 그 말에 대한 것도 맞아요. 없는 사람은요, 제가 어디 가서 이렇게 작은 저기를 해결하기 위해서 이렇게 저기를 하려고 하면 그게 쉽지가 않아요. 생각처럼 모든 게 따지는 게 뭐예요? 서류. 뭐 너 재산 얼마 있어? 얼마 정도 있어? 그러면 내가 거기서 30%는 딱 놔두고 뭐 요거 빼고 하다 보면 내가 60%까지 해줄게. 그럼 그런 부분도 많아요. 근데 그런 부분에서 60% 해줄게. 근데 이게 당장 뭐 하지 않는 한은 저기를 하기가 너무 힘들어요. 그럼 시간이 걸리잖아요. 1년이 걸리고 2년이 걸리고 뭐 저는 저 제품에 되게 오래 매달렸다고 했잖아요. 뭐 때문에
이 부분에서 무너지지 않는 그 재질과 모든 성분과 모든 테스트 때문에 그래요. 그런 기간 동안 그냥 요만하게 해도 제가 진짜예요. 진짜 사각으로 요만해요. 근데도 40만 원. 그런 경우도 있었어요. 우리 그렇잖아요. 대량 아니면 소량을 자를 때 어렵고 힘들어요. 왜냐면 그 사람이 놔주기 위해서 소량을 갖고 있지 않거든요. 그 사람들도 대량을 대량으로 판매를 해버리려고 하지, 누구를 위해서, 누가 이거 사갈라나 하고 그 사람을 위해서 놔두지 않잖아요. 그냥 짜투리 같은 짜투리라 가지고 그런 부분 소량은 갖고 있지는 않으려고 해요. 그래서 그런 부분도 어려워요. 소량 구매하면 단가도 높아지죠. 가격대가 세집니다. 누구한테 부탁을 했어요. 그 사람은요 20군데 막 30군데 알아볼 때도 있어요. 저도 마찬가지로 지인들 통해서 한 20군데 전화할 때도 있어요. 뭐가 가지고 계신가 있으신가요? 좀 부탁드립니다. 좀 알아봐 주십시오. 막 이런 여기도 그런 부분이 있어요. 여러 부분이 있다. 근데 그리고 제가 이 부분 제가 여기 붉은 색깔 이렇게 레드 그 부분에서 넣은 거는 내일이랑 모레쯤 올 것 같아요. 그쯤에서 보여드려야 될 것 같아요. 그리고 스프링 부분 제가 계속 얘기하죠. 스프링 이거는 내가 이름을 줬다. 누가 진 게 아니다. 누가 진 게 아니거든요. 제가 스프링이라고 줬어요. 원래 이거 스프링이라고 하면 안 될 수도 있어요. 스프링 하면 어떤 생각을 하십니까? 볼펜 심에 들어가는 스프링, 저희는 금형 중에서 금형에 들어가는 스프링, 뭐 어떤 저기에도 의자에도 그렇잖아요. 밀어지는 쪽에도 부분에서도 들어간다. 이런 네벨라나 저희 기계 쪽에서도 들어간다. 많이 들어갈 거요. 근데 뭐 작은 거 요만한 거 넣고 들어가는 게 아니라 그만한 힘과 세기 또한 이렇게 잡아주는 눌렀을 때 눌러지는 부분 뭐 이런 부분 그런 부분 스프링이라고 해요. 근데 제가 그냥 간단한 그냥 이거는 어떤 다른 적으로 이제 써야 되는데 제가 그냥 대충 스프링이라고 하고 있어요. 제가 한번 스프링 보여줄까요? 스프링이라고 하는 이런 부분을 스프링이라고 얘기를 하거든요. 저희 쪽에서. 그러다 보니까 스프링 하면 이런 부분을 조금 많이 생각하세요. 그래서 제가 부르기 편하게 이름을 그렇게 지었다는 거 알아주셨으면 좋겠습니다. 잠시만요. 그리고 부분에서도 제가 여기 깔려있죠. 저 부분에서 제가 어떤 실험을 했냐면 바닥에다 그 망치가 있어요. 고무 망치. 그냥 쇠망치가. 그걸로 해서 이렇게 딱 때려봤어요. 근데 여기서 진동이 막 울려요. 근데 이제 저거를 깔고 그 부분을 이렇게 때려봤어요. 바닥 울림이 없습니다. 그 정도. 바닥에 울림이 전달이 없어요. 그래서 제가 저기 기관에 가서 저것도 받았지만 제 스스로도 많은 적을 해요. 그러면 제가 여기 이곳에서 여기를 이 바닥면 한번 때려보고요. 저 위에를 때리면요. 바닥에 이 울림이 없어요. 이걸 때렸으니까 그렇지만 위에다 적어도 뭐 여러 가지를 놓고 때려보지만 전달이 되거든요. 탁자 같은 경우도 마찬가지예요. 똑같아요. 왜? 한 곳에 있을 때 바닥에 붙어 있는 경우가 거의 그런 부분이 많아요. 근데 저 연우 층간 해결 제품은 위에서 때렸을 때 바닥면으로 내려가지 않는다는 거. 제가 얘기하잖아요. 그 구간 안에서 잡아버린다.
똑같은 여기지만 이게 닿잖아요. 그러면 울려요. 그러나 연우 같은 경우는 그 안에 공간 자체에서 소멸되는 그런 부분을 얘기하는 거예요. 그래서 처음에 지금 현재 살고 있는 집에 까는 거다. 살고 있는 집에 까는 거지 지금 뭐 짓고 있는 건축에 들어가는 건 아니다. 건축에 들어가는 건 따로 있다. 제품을 제가 얘기를 했잖아요. 그 부분을 제가 할 거예요. 제가 또 그랬죠. 1형, 2형, 3형 이런 식으로 가듯이 그런 부분이 있다. 그것까지 또 얘기를 했어요. 부분적으로 들어가는 부분이 그런 게 있어요. 오늘은 간단하게 제가 또 볼 일이 있어서 간단하게 오늘은 방송 여기까지 하겠습니다. 모든 분들이 오늘 하루 또 행복한 하루, 좋은 하루, 아주 즐거운 하루 되시길 바라겠습니다. 연우 층간소음 해결 제품 제품인데 해결 제품이죠. 제품. 아주 어마어마하게 좋은 저기입니다. 오늘은 방송을 여기까지 하고요. 층간소음 쪽이나 뭐 다른 부분에서 막 이렇게 했잖아요. 그 부분 오늘 이만 마무리하겠습니다. 오늘 하루 행복한 하루, 즐거운 하루, 스트레스 탁 날려버리시는 그런 나는 스트레스 받지 않아. 항상 미소 지면서 웃으시는 그런 하루 되시기 바랍니다. 연우는 이만 물러가겠습니다. 내일 뵙겠습니다. 감사합니다.